뒤에서 봤을 때입니다. 견갑골 아래쪽 여기 보면 늑골 쪽이 있는데요. 예, 견갑골하고 이제 장골 해서 한 2분의 1 지점에 옆구리 여기가 이렇게 압박을 당하잖아. 여기가 압박을 당하면 이렇게 트림이 나옵니다. 그래서 벨치 버튼이라고 그래요. 그러니까 여기가 압박을 당하면 그래요. 이걸 계속 반복을 하잖아. 그럼 구토가 나옵니다. 구토. 그러니까 트림이나 구토가 나와요. 그러면은 이제 얘가 그 트림이나 구토가 나온다는 얘기는 위에 있는 음식물이 식도를 타고 목젖으로 지금 입으로 지금 나오고 있다는 뜻이잖아. 그러니까 여기는 위산이에요. 위산. 위산은 염산입니다. 염산. 그러니까 위에 어떤 물체가 들어올 줄 모르니까 염산으로 다 태워버리는 거예요. 소독하는 거야. 그러니까 얘가 위 안에 있을 때는 괜찮아. 왜냐하면 위벽이라고 하는 애가 단단하게 막아주기 때문에 코팅이 되어 있어요. 이렇게 비닐로. 위벽이. 그래서 얘는 못 녹이는 거야. 그래서 이게 뭐 뼈다구가 들어와도 이거 위산 때문에 얘가 녹아요. 음식을 그냥 막 굽고 생기지 씹지도 않고 그래도 다 녹아 시간이 지나가면. 근데 자기 자신은 못 녹이는 거지. 자기 자신을 녹이면 큰일 나죠. 위벽이 이제 되는 거고. 그래서 위벽이 빵꾸 나는 걸 위궤양이라고 합니다. 그럼 염산이 이쪽으로 빠져나가서 여기를 위 바깥을 태워버려요. 그게 굉장히 고통스럽습니다. 그래서 위궤양은 마사지를 하면 안 돼. 마사지를 하면 더 여기를 터트리는 거거든. 아무튼 위산이 되는데 이게 여기 옆구리를 눌러대잖아요. 이 소파 같은데 대강 이렇게 앉아가지고 이렇게 앉아있을 때 왜 이렇게 앉잖아요. 이렇게 의자 같은데 이렇게. 근데 여기하고 여기를 이렇게 맞닿는 거야 자꾸. 허리하고 여기 무슨 뭐 베개 같은 거 하나 놓으면 베개가 계속 눌러. 이렇게 되면 트림이 나오는데 얘가 이게 나오면서 식도를 태워. 그래서 식도 염이 걸릴 수가 있습니다. 식도염이. 그러니까 음식물을 너무 많이 먹었을 때도 밑으로 내려가는 속도보다 위로 올라가는 게 빠를 것 같으면은 이렇게 입으로 나오죠. 또 위에서 이게 염산으로 태워도 이게 강적이 들어왔어. 보고알이 들어왔어. 이럴 때는 소화를 시키면 죽으니까 시키지 못하도록 이렇게 토하게 만듭니다. 그럴 때 이제 이 토에서 보고알은 바깥으로 나갔기 때문에 그 죽는 거는 됐지만 이 염산이 목구멍을 태우는 거예요. 이게 식도염이에요. 여기가 목구멍을 태우는 거예요. 이게 식도염이 생기는 거예요. 식도염이. 그러니까 밥 먹기 힘들어지지, 그렇지? 이게 식도에 문제가 있어서 염증이 생기면 덜 억울하지. 이거 TV 보다가 옆구리 눌러가지고 여기 벨치 버튼을 갖다 눌러서 여기가 앞통이거든. TP거든. 외복사근의 TP예요. 앞통점이야. 그 여기에 기대서 보다가 여기를 압박해가지고 트림. 이게 벨치 버튼이 눌려져가지고 이 범위 구토가 나오거나 신트림이 나온단 말이지. 신트림. 이건 너무 억울하잖아. 이게 내가 뭐 식도에 안 좋고 위가 안 좋아서 이렇게 어쩔 수 없이 이렇게 된다면 모르지만 이게 TV 보다가 말이야. 이게 기대가지고 나도 모르게 허리 똑바로 앉아있기 힘드니까 좀 비스듬히 기대가지고 앉아있었더니 트림이 나온다 이런 얘기예요. 이때는 자세를 바꿔주든가 해야 되는 거지. 뭘 알아야 바꾸지. 이게 이제 식도가 타서 부었을 거 아니야? 그럼 이제 병원 가면 이제 식도에 이제 부었으니까 이제 식도염 환자가 돼가지고 또 약 먹고 뭐하고 생쇼를 또 다 하는 거죠. 그럼 맨날 그 똑같은 소리야. 바보 같은 소리. 음식물 조심하라고. 음식물을 뭘 조심해? 뭘 어떻게 먹어야 조심하는 거야? 이게 우리나라에서 말도 안 되는 기준 세워놓고 뭐 밀가루를 먹지 마라, 뭐를 먹지 마라 하는 거. 다른 나라는 다 밀가루만 먹어. 탄 거 먹지 마라. 유럽 가봐 다 탄 것만 먹지. 고기 먹지 마라. 유럽 그런 데 가면 다 고기 먹어. 그러니까 음식이라는 게 그냥 자기가 맛있으면 먹고 없으면 마는 거지 뭐 음식을 조절할 게 뭐가 있어요. 쓸데없는 소리 듣고 오는 거야. 이 여기를 갖다가 여기가 포인트라는 얘기예요. 여기 벨치 버튼이 여기 있다 이런 얘기. 여기를 계속 압박하면은 트림이 나오고 트림만 나오는 게 아니라 위산이 역류돼가지고 식도를 태울 수 있기 때문에 조심해야 된다 이런 얘기.